광주 온 김에 이편한낚시 사장님 뵙고 가야죠. 또 매장 처음 한번 공개 들어가보겠습니다. 아, 있을 거 그 기계 몇 가지 있네. 조립하는 거. 아, 이편한낚시 매장 첫 공개 이거는. 와, 제가 쓰고 있는 제품 다 있네 여기. 야, 와, 여기 쌓여있는 게 다 가방이야. 가방? 이건 뭐야? 이건 뭐야? 아, 그립. 그러네. 어우, 비 올라온다. 이게 뭐야? 낚싯줄? 카본이야 뭐야? 봐봐. 어떻게 많이 나가네. 뭐 이렇게 뭐 나가는 거야? 배웠지. 가방.
아이고 다 있네. 안 파는 게 없네.